สวัสดีครับพี่น้อง พ้อกันอีกเนาะครับเนาะ กับผมลุงสอนคนนอนนาครับ พ้อกันมื้อนี้กะวันที่ 19 เมษา ปี 2568 เนาะครับ สำหรับมื้อนี้ผมมีราคามันสำปะหลังมาแจ้งให้กับพี่น้องได้ฮู้อีกคือเก่าเนาะครับเนาะ เป็นราคามันสำปะหลังหลังสงกรานต์เนาะครับ มาเบิ่งครับพี่น้องว่าราคาหลังสงกรานต์ครับ สิเป็นจั่งใด มีการปรับขึ้นบ่ครับ หรือว่าลดลงครับ หรือว่าทรงโตเนาะครับเนาะ มาเบิ่งข้อมูลการซื้อขายมันสำปะหลังเชื้อแป้ง 25 เปอร์เซ็นต์เนาะครับเนาะ ของทางสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยเนาะครับเนาะ ครับ มาเริ่มต้นที่จังหวัดชลบุรีครับพี่น้อง ชลบุรีครับ มื้อนี้เพิ่นซื้ออยู่บาท 85 สตางค์เด้อครับเด้อ ส่วนจังหวัดระยองแล้วครับ จังหวัดระยองอยู่ที่บาท 95 สตางค์ครับ ฉะเชิงเทราครับ ฉะเชิงเทรา 2 บาท 5 สตางค์ สระแก้วอยู่ที่บาท 75 สตางค์เนาะครับเนาะ ส่วนทางจังหวัดจันทบุรีครับ นี่ก็เพิ่นก็หยุดยาวเลยครับ นครราชสีมาครับ อยู่ที่บาท 70 ถึง 2 บาท 25 สตางค์เด้อครับเด้อ ส่วนกาฬสินธุ์นี่ปรับขึ้นเด้อครับเด้อ จากวันก่อนเพิ่นซื้ออยู่ที่บาท 95 สตางค์ แต่มื้อนี้อยู่ที่บาท 80 ถึง 2 บาท 5 สตางค์เนาะครับเนาะ อันนี้เพิ่นก็ปรับขึ้น 5 สตางค์ครับ ส่วนร้อยเอ็ดนี่เพิ่นหยุดเด้อครับเด้อ ครับ มหาสารคามนี่ก็หยุดครับ ขอนแก่นนี่ก็หยุดครับพี่น้อง ส่วนทางอุดรธานีครับ อุดรธานีนี่ก็หยุดคือกันเนาะครับเนาะ ครับ นี่ก็เป็นข้อมูลจากทางสมาคมเนาะครับเนาะ ผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทย เพิ่นก็มีการปรับขึ้นอยู่แค่จังหวัดกาฬสินธุ์นะครับเด้อ ที่เพิ่นปรับขึ้น นอกนั้นก็ราคาก็ยังคงที่ครับ บางร้านเพิ่นก็หยุดรับซื้อเนาะครับเนาะ ยังบ่ทันเปิดรับซื้อเด้อครับ ครับ ต่อมามาเบิ่งทางจังหวัดสุรินทร์เนาะครับ ราคาทางจังหวัดสุรินทร์สิเป็นจั่งใด ก็มาติดตามเบิ่งราคาเนาะครับ ทางสุรินทร์นี่ก็เป็นข้อมูลราคาการซื้อขายของทางโรงแป้ง CYY โกลบอลนะครับ อำเภอกาบเชิง จังหวัดสุรินทร์ครับ เป็นราคามันไฮ่นะครับเด้อ ครับ มันไฮ่ครับ บ่แม่นราคาของมันนาครับ ลุงสอนก็ต้องแจ้งให้พี่น้องเฮาได้ฮู้ไว้ก่อนเนาะครับเนาะ ข้อมูลการซื้อขายมื้อนี้เป็นราคาหัวมันไฮ่นะครับ มันไร่ครับ ราคาก็แตกต่างกันไปครับ จะมีเชื้อแป้งตั้งแต่ 30 เปอร์เซ็นต์ลงมาเนาะครับเนาะ ก็มาเบิ่งกันเลยครับ ว่าเพิ่นซื้อเชื้อแป้งแต่ละเปอร์เซ็นต์ ราคาสิเป็นจั่งใดนะครับ ส่วน 30 เปอร์เซ็นต์นะครับเด้อ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 15 สตางค์เนาะครับ ต่อกิโล 29 เปอร์เซ็นต์ 2 บาท 10 สตางค์ครับ 28 เปอร์เซ็นต์ ก็อยู่ที่ 2 บาท 5 สตางค์ 27 เปอร์เซ็นต์ครับ 2 บาทถ้วนเนาะครับ 26 เปอร์เซ็นต์ อยู่ที่บาท 95 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ เพิ่นซื้ออยู่บาท 90 สตางค์เด้อครับพี่น้อง 24 เปอร์เซ็นต์ บาท 85 สตางค์ 23 เปอร์เซ็นต์ บาท 80 สตางค์ครับ 22 เปอร์เซ็นต์ บาท 75 สตางค์ 21 เปอร์เซ็นต์ บาท 70 สตางค์ครับ 20 เปอร์เซ็นต์นี่อยู่ที่บาท 65 สตางค์ครับ 19 เปอร์เซ็นต์ บาท 60 สตางค์ครับ 18 เปอร์เซ็นต์ บาท 55 สตางค์ 17 เปอร์เซ็นต์ บาท 50 สตางค์ 16 เปอร์เซ็นต์ บาท 45 สตางค์เนาะครับ นี่ก็เป็นแต่ละเปอร์เซ็นต์ที่เพิ่นรับซื้อครับ เพิ่นก็เลยแยกให้มาเบิ่งเนาะครับเนาะ ราคาก็ขึ้นอยู่กับเชื้อแป้งเนาะครับพี่น้องเนาะ ครับ หลังจากที่เพิ่นวัดเชื้อแป้งแล้ว เพิ่นก็ซื้อตามเปอร์เซ็นต์แป้งเนาะครับ ส่วน 1 เปอร์เซ็นต์ถึง 15 เปอร์เซ็นต์นี่เพิ่นบ่รับซื้อเด้อครับเด้อ นอกเหนือจากนั้น นอกเหนือจาก 16 เปอร์เซ็นต์ถึง 30 เปอร์เซ็นต์ไปแล้ว ต่ำลงมากว่านั้น 15 เปอร์เซ็นต์ มาจนฮอด 1 เปอร์เซ็นต์นี่คือเพิ่นบ่รับซื้อเนาะครับ นี่ก็เป็นข้อมูลทาง โรงแป้ง CYY โกลบอลเนาะครับ อำเภอกาบเชิง จังหวัดสุรินทร์ ผมก็ได้นำข้อมูลการซื้อขายมานำเรียนให้กับพี่น้องชาวไร่มันสำปะหลังได้ฮู้ในมื้อนี้เนาะครับเนาะ ต่อไปมาเบิ่งทางโรงแป้งชัยภูมิพืชผลเนาะครับเนาะ ราคาหัวมันสด ณ มื้อนี้ครับ เพิ่นก็ซื้อเป็นมันไร่นะครับเด้อ ส่วนมันนาเพิ่นบ่รับซื้อเนาะครับ มาเบิ่งครับพี่น้อง โอ้ เพิ่นซื้อราคาแพงเด้อครับพี่น้อง แป้ง 30 เปอร์เซ็นต์ จนมาฮอด 17 เปอร์เซ็นต์ ราคาจะเป็นจั่งใดก็มาเบิ่งครับ แต่ละเปอร์เซ็นต์เพิ่นก็มีการซื้อขายที่แตกต่างกันนะครับ ราคาแตกต่างกันก็แล้วแต่เชื้อแป้งนะครับ มาเริ่มต้นที่ 30 เปอร์เซ็นต์นะครับเด้อ ครับ เพิ่นซื้อราคาสูงครับ 30 เปอร์เซ็นต์ เพิ่นซื้ออยู่ที่ 3 บาท 50 สตางค์เด้อครับพี่น้อง 29 เปอร์เซ็นต์ 3 บาท 45 สตางค์ 28 เปอร์เซ็นต์ 3 บาท 40 สตางค์ 27 เปอร์เซ็นต์ 3 บาท 35 สตางค์ 26 เปอร์เซ็นต์ 3 บาท 30 สตางค์ 25 เปอร์เซ็นต์ 3 บาท 25 สตางค์ 24 เปอร์เซ็นต์ 3 บาท 20 สตางค์ 23 เปอร์เซ็นต์นี่ 3 บาท 15 สตางค์เด้อครับ ส่วน 22 เปอร์เซ็นต์นี่ 3 บาท 10 สตางค์ 21 เปอร์เซ็นต์ 3 บาท 5 สตางค์ 20 เปอร์เซ็นต์ 3 บาทถ้วนเด้อครับ 19 เปอร์เซ็นต์ 2 บาท 95 สตางค์ 18 เปอร์เซ็นต์ 2 บาท 90 สตางค์ 17 เปอร์เซ็นต์ 2 บาท 85 สตางค์เด้อครับเด้อ นี่ก็เป็นราคาซื้อขายในราคาสูงเด้อครับเด้อ ทางโรงแป้งชัยภูมิพืชผลนะครับ ส่วนต่ำกว่า 17 เปอร์เซ็นต์ลงมานี่เพิ่นบ่รับซื้อเด้อครับเด้อ จาก 16 เปอร์เซ็นต์ลงมาจนฮอด 1 เปอร์เซ็นต์นี่เพิ่นบ่รับซื้อเด้อครับ นี่ก็เป็นราคา ณ โรงแป้งชัยภูมิพืชผลนะครับ เพิ่นซื้อขายราคาแพงเด้อครับพี่น้องเด้อ ต่อมามาเบิ่งทางโรงแป้งของโชคยืนยงเนาะครับเนาะ โชคยืนยงนี่ขามทะเลสอแล้วครับเด้อ จังหวัดนครราชสีมา มื้อนี้แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 40 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์อยู่ที่บาท 95 สตางค์เด้อครับเด้อ นี่ก็เป็นข้อมูลจากทางโชคยืนยงเนาะครับ ขามทะเลสอ ครับพี่น้อง ต่อมามาเบิ่งราคาการซื้อขาย ณ โรงแป้งจังหวัดนครราชสีมาเนาะครับเนาะ ครับ เพิ่นก็แยกออกมาเป็นแต่ละอำเภอเนาะครับ เชื้อแป้งมื้อนี้ที่เพิ่นรับซื้อมีอยู่ 30 เปอร์เซ็นต์กับ 25 เปอร์เซ็นต์แล้วครับ มาเบิ่งราคาของอำเภอเมืองเนาะครับ อำเภอเมืองเชื้อแป้ง 30 เปอร์เซ็นต์ครับ 2 บาท 10 สตางค์ครับ ถึง 2 บาท 40 สตางค์ 25 เปอร์เซ็นต์ บาท 70 ถึง 2 บาทถ้วนเด้อครับ ครับ ส่วนปักธงชัยแป้ง 30 เปอร์เซ็นต์ 2 บาท 20 สตางค์ 25 เปอร์เซ็นต์นี่บาท 80 สตางค์ครับ สีคิ้วแป้ง 30 เปอร์เซ็นต์ 2 บาท 25 ถึง 2 บาท 40 สตางค์นะครับ 25 เปอร์เซ็นต์ 2 บาท ถึง 2 บาท 15 สตางค์นะครับ หนองบุญมาก แป้ง 30 เปอร์เซ็นต์ 2 บาท 10 สตางค์ ถึง 2 บาท 25 สตางค์เด้อครับ ส่วน 25 เปอร์เซ็นต์นี่อยู่ที่บาท 80 ถึงบาท 90 สตางค์ครับ ครบุรีครับพี่น้อง เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 20 สตางค์ ส่วน 25 เปอร์เซ็นต์ก็บาท 90 สตางค์นะครับ ส่วนเสิงสางครับ แป้ง 30 เปอร์เซ็นต์ 2 บาท 25 สตางค์ ถึง 2 บาท 65 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 85 สตางค์ ถึง 2 บาท 25 สตางค์นะครับ มาเบิ่งทางพิมายครับ เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 35 สตางค์ 25 เปอร์เซ็นต์ บาท 95 สตางค์ครับ ด่านขุนทดครับ เชื้อแป้ง 30 อยู่ที่ 2 บาท 25 สตางค์ครับ ถึง 2 บาท 30 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 85 ถึงบาท 90 สตางค์ครับ ขามทะเลสอครับพี่น้อง เชื้อแป้ง 30 เปอร์เซ็นต์ เพิ่นซื้ออยู่ที่ 2 บาท 40 สตางค์ 25 เปอร์เซ็นต์ก็บาท 95 สตางค์เด้อครับ ชุมพวงครับ 30 เปอร์เซ็นต์ 2 บาท 35 สตางค์ 25 เปอร์เซ็นต์ บาท 95 สตางค์ ค ครับ ส่วนอำเภอบัวใหญ่ แป้ง 30 เปอร์เซ็นต์ 2 บาท 25 สตางค์ ส่วน 25 เปอร์เซ็นต์ก็บาท 85 สตางค์ครับ นี่ก็เป็นข้อมูลราคาซื้อขาย ณ โรงแป้งจังหวัดนครราชสีมานะครับ ที่ผมได้มาแจ้งให้กับพี่น้องชาวไร่มันสำปะหลังได้ฮู้อีกคือเก่าเนาะครับ มื้อนี้เนาะ ครับ สำหรับมื้อนี้ก็ขอบคุณพ่อแม่พี่น้องที่ให้การติดตามรับชมด้วยดีเสมอมาเนาะครับเนาะ ครับ ไว้มื้อหน้าพ้อกันใหม่เนาะครับพี่น้องเนาะ ราคามันสิเป็นจั่งใด สิขึ้นสิลง ร้านทางใดแหน่เพิ่นรับซื้อจั่งใด เดี๋ยวลุงสอนสิหาข้อมูลครับ มานำเรียนให้กับพี่น้องชาวไร่มันสำปะหลังได้ฮู้อีกคือเก่าเนาะครับเนาะ ครับ สำหรับมื้อนี้ก็ขอลาไปก่อนเนาะครับพี่น้องเนาะ เอาไว้มื้อหน้าพ้อกันใหม่ครับพี่น้อง สำหรับมื้อนี้ก็สวัสดีครับ